안녕하세요. 매우 기분이 좋지 않은 하루입니다. 우리 판길이 어서 오고, 우리 뚱수도 어서 오고, 우리 미석이도 어서 오고. 아유, 잠시만요. 아유, 모두 백화백화입니다. 어서 오세요. 안녕. 잠깐만요. 네, 원래는 금방 오려고 했는데 생각보다 조금 야근이 생겨가지고 한 몇 분 정도? 몇 분 정도 야근이 생겨서 그걸로 잠깐 몇 분 정도 좀 늦게 왔습니다. 원래 한 10분 이내로 오려고 그랬는데 이게 또 사람이 좀 그게 원래 하고 싶은 대로 되는 게 아니잖아? 그러다 보니까 몇 분 정도 늦었습니다. 지금 우리 제목을 보신 분들은 아시겠지만 지금 배고파서 굉장히 예민한 상태입니다. 배고파가지고 굉장히 배고픈 상태이기 때문에 예민합니다. 건들지 마세요. 건들면 진짜 팔이 아니라 머리가 부러뜨릴 거예요. 조심하세요. 그래서 오늘은 잠깐 좀 수다 떨 겁니다. 어제처럼 이제 방송을 길게는 못하고 너무 배고프기 때문에 어제 방송 길게 못하고 대신 오늘은 방송을 이제 수다로 잠깐 얘기할까 싶습니다. 무슨 얘기를 할 거냐? 이제 제가 방송을 키기 전에 조금 늦은 거에 대해서 좀 말해드리자면 제가 말했잖아요. 지금 버추얼이 제가 유로화하고 샀다고 했잖아요. 근데 얼탱이 없는 게 눈 한쪽이랑 눈 한쪽이 전부 다 가격이 다 따로따로예요. 세트로 사는 게 아니라 하나 사고 하나 사고 해야 돼요. 그래서 제가 오늘 방송을 키기 위해서 이제 마스코트를 켰어요. 근데 갑자기 그 사용 기간이 만료가 되었대요. 근데 나는 분명히 다 무기한으로 샀는데 뭐가 만료가 됐다는 거지? 하고 이제 찾아봤단 말이에요. 이걸 냈어서 피카 안녕. 그래서 내가 뭐가 대체 만료가 된 거야? 하고 이제 방송을 시작하기 눌렀어요. 이거 레드부기님 어서오세요. 반갑습니다. 백카 반가 어서와요. 그러니까 방송하기 시작하면은 이제 유료화 아이템은요 안 사면은 그게 이제 뜬단 말이에요. 그래서 방송하기를 눌러보니까 이제 눈 한쪽이 기간이 다 됐다면서 이게 안 됐던 거야. 나 이거 세트를 사면은 되는 건 줄 알고 그냥 한쪽 눈만 샀는데 알고 보니까 한쪽 눈 따로 가격이 따로더라고 세트가 아니라. 그래서 씨발 뭐야 얼굴이 바뀌었다고? 이쁘죠? 그래서 얼탱이 없는 격거가 와가지고 와 눈알 한쪽 가격이 다 따로 떨어가지고 방송 키기 전에 순간적으로 살짝 순간 당황했어. 말릴 게 없는데? 뭐지? 하고 보니까 눈 한쪽이 오른쪽 눈이 결제가 안 돼 있더라고 무견으로. 그래서 이거 가격이 다 따로 있었구나 하고 다 따로 있었구나 하고 나도 마스코즈가 파츠마다 이게 가격이 다 다를지 몰랐어. 아니 옷은 세트로는 비싸게 해가지고 머리도 앞머리 따로 옆머리 따로 뒷머리 따로 이게 아니라 한 머리야 전체적으로 하나 이제 얼굴도 전체적으로 하나 이제 그러다 보니까 그러면은 이제 눈도 세트로 되겠지 하고 샀는데 눈 한쪽 다르이더라고. 이거 펀치미 어서 반가워. 그래서 얼탱이 없어가지고 아니 수봉팔 아니 세트 아니었어. 그래서 방금 5,000원 주고 눈 한쪽 파자 사고 왔습니다. 내 피가 든 5,000원. 내 5,000원. 밥 먹을 돈도 없는데 파채 살 돈 있어야 돼. 아우 그지 같은 거. 그래서 오른쪽 눈 파채 사고 왔습니다. 없을 뻔 사라질 뻔. 이 눈 사라질 뻔. 이 눈 사라져가지고 이상한 데요 볼 뻔. 오드아이 될 뻔했습니다. 네, 제가 오드아이가 될 뻔한 소리입니다. 지리죠. 하지만 오드아이가 되지 않고 정상적인 눈이 됐다는 점. 개구리죠.
그래서 여러분들은 저녁 뭐 드셨나요? 저 아직 뭐 먹을지 못 정했거든요. 솔직히 지금 아이고 아또천사 어서 반가 반가 회카 어서와. 솔직히 저는 뭘 먹어야 될지 아직 못 정해가지고 여러분들이 먹은 것 중에서 맛있는 거 있으면 좀 먹어볼까 생각 중이거든요. 군만두? 아 맛있겠다. 아 군만두에다가 탕수육 소스 딱 찍어 먹으면 캬 그렇게 맛있는 게 없는데. 저녁 안 먹었냐고요? 일했으니까 당연히 저녁 못 먹죠. 이러고 있는데 어떻게 저녁을 먹어요? 회사에서 밥을 주는 것도 아닌데. 아똥천사? 야, 난 먹는 게 아니야. 초밥? 초밥 오랜만에 먹고 싶다. 제가 초밥 진짜 잘하는 데를 알거든요. 제가 살고 있는 거기에 도시에. 근데 거기에 나쁘지 않아요, 가격이. 한 접시당에 1,300원? 1,900원이었던 걸로 기억해가지고 이제 거기가 이제 비싼 거 이제 막 그 대방어 뭐 이런 거 있잖아. 뭐 참치 다랑어 뭐 이런 거 걔네 빼고는 전부 다 1,000몇백 원이에요. 그래가지고 거기 가면 진짜 웬만하면 다 즐길 수 있어가지고 아이고 우리 하나 어서와 반가 백화 어서와. 그래서 거기 가서 진짜 먹으면은 야 너무 맛있는 거야. 진짜 제가 먹어본 회전 초밥집 중에서 진짜 너무 맛있는 거예요. 그래가지고 그때 아는 지인이랑 갔거든요. 아는 지인이랑 갔는데 아는 지인이랑 30접시 먹고 왔어요. 아는 지인이랑 30접시 한 36접시 한 5만 원 5만 원만 나와가지고 오오오 씨부러면서 미리 통화한 거 같다고? 오케이 잘했어 굿 낮에 간식을 먹었다고? 간식 뭐 먹었는데? 초밥으로 간식 먹었다고 낮에? 너 초밥이 간식이야? 너 무슨 삶을 살고 있길래 초밥이 간식이야? 야 나도 또 초밥을 간식 먹고 싶어. 야 나도 좀 나도 좀 주라. 나도 간식을 초밥으로 먹고 싶다. 초밥이 간식? 이야 어떤 삶을 살고 계신 겁니까? 오늘 어떻게를 회식해서 끼어있는 바다다니 되었다고? 회식? 야 회식이 솔직히 낫긴 해. 야 술을 잘 먹는 사람들이면 상관이 없어 진짜. 32피스를 간식으로 먹었다고요? 야 나는 32피스를 먹고 있는 배가 더 부러운데? 저는 10피스 10몇 개만 먹어도 배부르거든요. 그래가지고 좀 부러운데? 많이 먹을 수 있는 게 부러운데? 맨날 적게 먹어가지고 돈은 돈 들여 나가고 어? 많이 먹지도 못하고. 로아보다가 메이 자기님 어서오세요. 반갑습니다. 웰컴 어서오세요. 진짜 나도 많이 먹고 싶다. 저도 나는 진짜 웬만해서는 많이 먹으려고 노력하는데 위가 작아요. 유전적으로 위가 작아요. 그래가지고 돈은 돈 내려 나가고 먹고 싶은 거 먹지도 못하고 몇 개 먹지도 못하고 그리고 돈 되게 주고 짜증나 진짜. 그래서 전 회전초밥집을 좋아합니다. 제가 먹은 만큼 값이 나오기 때문에. 애초에 초밥이 비싼 건 알고 있어요. 근데 제가 이제 저 혼자 먹으러 가잖아요. 한 2만 얼마 나와. 근데 그게 열 몇 접시 먹었잖아. 그러면은 열 몇 접시가 2개씩 있다고 하자. 그럼 20몇 개씩 먹었다고 해야 돼. 그럼 20몇 개를 먹었는데 2만 얼마면요. 야 웬만한 배달 음식보다 싸. 야 요즘 배달 음식 12피스인가? 12피스 먹어도 2만 원만 그거 막 그냥 훌쩍 넘어가지고 배달 먹기가 싶으면 그래. 넌 유전이 아니라 다행이라고? 부럽다. 나 좀 많이 먹고 싶다. 부럽다. 나도 좀 많이 먹을래. 나도 좀 많이 먹고 싶어. 나도 많이 먹을 수 있는 배를 주세요. 나도 많이 먹고 싶어요, 진짜. 나도 많이 먹으면서 먹고 싶은 거 먹고 그러고 놀고 싶다, 진짜. 방금 누가 나 팔로우하고 팔취했어. 제가 안 볼 수가 생각하죠. 다 보고 있습니다. 팔로우하자마자 바로 팔취시네. 내가 마음에 안 들었나 봐. 32피스에 21,800원 배달을 먹었다고? 어? 어디야? 나도 먹을래. 나도 거기서 시켜 먹을래. 나도 오늘 거기서 시켜 먹을래. 어디야? 어딘데? Where are you? 가게? Where are you shop?
초밥샵. Where are you? 나도 거기서 먹을래. 나도 먹을래. 나도. 만타 스시? 내 지역이 있나? 잠깐만. 확인해봐야 될 것 같은데. 만타 스시. 문 닫았어. 문 닫았어. 내일 오전 11시 오픈한대. 제 30일 붙어야 된다고. 붙은 거 가게 찾았는데 문을 닫았어. 안돼. 내일 안돼. 대구냐고요? 아니요. 경남이긴 한데 대구는 아니에요. 왜요? 경남이긴 한데 대구는 아니에요. 대구는 살기 힘들어요. 비싸요. 너무 비싸요. 집값이 너무 비싸요. 거긴 포기했어요. 집값이 너무 비싸서. 에이퇴. 너무 비싸. 집값이 너무 비싸. 남는 게 집이라고? 아니던데. 없던데. 대구 없던데. 제가 그 빌라를 별로 안 좋아해요. 제가 약간 제가 빌라를 살아봐서 알거든요. 빌라에 살면은 바깥에 나가는 게 정말 싫어요. 그래서 저는 아파트는 너무 비싸가지고 오피스텔로 들어가는데, 오피스텔도 한두 값이긴 한데 너무 비싸긴 한데 빌라 살기에는 좀 그렇고, 그렇다고 아파트 살기는 좀 그렇고 해가지고 오피스텔을 선택한 거거든요. 그래서 제가 살고 있는 데가 오피스텔인데, 제가 집을 살 수가 있는 거였어? 살고 있다고요. 사는 게 아니라 살고 있다고요. 살고 있다고요. 제가 이제 빌라를 살아봐서 아는데, 빌라는요 솔직히 가로등이 너무 없어요. 빌라들이 대부분 지역에 가로등이 진짜 엄청난 도시 쪽 아니면은 그 가로등이 없어가지고 제가 정말 싫어해요. 그래가지고 제가 빌라는 싫어하고, 그리고 특히 빌라는 이제 관리를 안 하시는 분들이 훨씬 많아요. 이제 가정을 꾸리시는 분들 아니신 분들의 대부분이, 많은 분들이 이제 가정이 아니신 분들, 예를 들어서 이제 뭐라 해야 되지? 3인 가구가 아니신 분들, 2인 가구나 1인 가구신 분들이 빌라를 많이 가는데, 대부분 귀찮다고 청소를 안 해요. 그러면은 빌라를 관리를 안 하면 어떻게 되냐면요, 타일이 깨지고 마룻바닥이 일어나고 벌려지고 화장실 곰팡이가 엄청나게 막 생기고, 저기 다용도실, 특히 다용도실 엄청 끔찍해요. 그러다 보니까 제가 어머니를 닮아가지고 의외로 깔끔충이에요. 눈에 보이는 게 더러운 순간보다 거기는 정말 싫어요. 사용을 안 하려고 그래요. 그래가지고 제가 빌라를 안 좋아하는 이유가 그것 때문이었어요. 사용을 정말 더럽게 사용을 해요, 빌라가. 제가 갔을 땐 그랬어요. 물론 모든 빌라가 그렇지는 않았는데, 제가 어머니랑 살기 전 그 원룸 빌라 빼고는 웬만한 빌라가 청소를 안 해서 그런지 모르겠는데 다 곰팡이 피고 청소를 한 번도 안 한 그런 느낌이 물씬 나더라고. 나 그래서 저기서 어떻게 살았던 거지 하는 생각이 들거든요. 그래가지고 저는 빌라를 정말 싫어했어요. 어머니랑 살기 때문에 그나마 이제 곰팡이 생겼던 곳도 이제 없어지가지고 그나마 살던 건데, 이제 어머니랑 안 살고 저 혼자 살잖아요. 근데 제가 혼자 살아도 이제 청소를 웬만하면 다 해요. 집안 청소, 청소기 돌리고 바닥 스팀질 하고, 창문까지는 힘들더라도 창문도 이제 몇 달에 한 번씩, 아니 한 몇 년에 한 번씩 닦아갈까 말까 해요. 왜냐면 창틀은 닦기가 두려워요. 제가 어머니 닮아가지고 손에 묻는 걸 정말 싫어해요. 제가 그런 것도 쓸데없이 어머니를 닮아가지고, 제가 몸에다가 이상한 거 묻으면은 묻었어, 짜증나, 이거 끝이거든요. 손은 아무 말도 안 하고 표정이 진짜 썩어빠진 표정으로 보면서 손을 일단 물로 어떻게든 헹구려고 그래. 물에 헹구거나 아니면은 이제 저 어디냐, 물티슈 같은 거 최대한 빠르게 닦으려고 그래. 진짜
진짜 속으로 씨발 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 하면서 속으로 진짜 욕을 엄청 하면서 손을 어떻게 닦으려고 그래. 전형적인 사과적 마인드시거든. 아 그래? 몰라 그래. 그래서 손을 더러운 걸 정말 싫어해가지고 장갑을 끼고 청소해요 제가. 그래서 장갑을 끼고 이제 청소를 하는데 이제 장갑을 낀다고 해도 냄새에 예민해요 제가. 그래서 이제 손에서 냄새 나는 거 싫어해가지고 이제 청소하고 나서 손은 냄새 맡아봐요. 이상한 냄새나. 락스 냄새까지는 괜찮아. 이제 약간 꾸릿꾸릿한 냄새나 아니면은 냄새 맡았을 때 토 날 것 같은 헛구역질 날 것 같은 그런 이상한 냄새나 약간 맡기 싫은 냄새 있잖아. 그게 손에 나잖아. 그 순간부터 손을 3번 이상 씻는 거예요. 냄새가 없었을 때까지. 한 번 씻어 냄새 맡아. 냄새나. 한 번 더 씻어. 한 번 냄새 맡아. 약간 냄새 나는 것 같아. 한 번 더 씻어. 그제서야 좀 냄새가 안 나는 것 같아. 아 그럼 그때부터는 이제 완성 오케이. 어. 그래서 손에 냄새 나거나 뭐 묻거나 하면은 그게 없어지거나 이제 냄새가 사라질 때까지 절대로 그거를 냅두지 않아요. 그래서 저는 손이 옛날에 낙서하는 거 되게 좋아했었어요 손에다가. 그리고 집 가서 무조건 지웠어요. 애들 앞에서는 애들이 막 열심히 그려주고 했는데 애들 앞에서 지우면은 그거는 친구에 대한 예의가 아니에요. 그래서 그 정도면 집은 없어지는 거 아니냐고? 아니 없어지진 않아. 그래서 집에 오면은 이제 빡빡빡빡빡빡빡 문질러가지고 씻어가지고 지우고. 그러면 애들이 야 너 여기 똥 어디 갔어? 그랬던 거. 그러니까 아 그거 목욕하면서 지워졌어 하면은 그게 그렇게 잘 지워졌나 애들 생각하는데 별 생각 안 해요 애들도. 왜냐면 그렇게 깊게 생각하지 않기 때문에. 그래서 이제 씻었다는 표현이 그냥 그 둘러대가지고 그냥 빡빡빡빡 문질러가지고 그냥 지워버리고. 진짜 손만큼은 진짜 뭐 냄새나고 뭐 묻는 걸 정말 끔찍하게 싫어하기 때문에 저는 무조건 장갑을 껴야 돼요. 그래서 고무 장갑을 껴가지고 이제 딱 달라붙는 이제 수수용 장갑 같은 거 있잖아. 약간 그걸 껴가지고 청소하고 그리고 나서 냄새 맡아. 아 냄새 나는 것 같은데? 하고 손 씻어. 빡빡빡빡빡빡빡빡빡빡 씻어. 그러면은 그래 좀 냄새 나는 것 같은데 한 번 더 씻어. 빡빡빡빡빡빡 씻어. 그러면 이제 괜찮네. 이제 냄새가 좀 안 나네요. 스스로 완전 뿌듯해. 뿌듯. 냄새 안 나네. 네 정도 돼야지. 그럼 하면서. 그러고 이제 핸드폰으로 해. 만지작. 그리고 손 만지작 거려. 진짜 너무 배고파가지고 힘들다. 그래서 저는 밥 먹을 때도 음식을 흘리잖아요. 웬만하면 그냥 버리려고 안 주워요. 이제 휴지 같은 걸로 싸가지고 버리거나 아니면은 잠깐이면은 괜찮겠지 하고 이제 손을 집어가지고 버린 다음 옷으로 쓱 쓰다가 그래가지고 그 정도이기 때문에. 뭐라도 먹었냐고요? 물이요. 옆에 있어요. 기침을 하도 해가지고 물 옆에 있어요. 오늘 하루 종일 밥 먹은 거 오후 2시 반에 먹었던 계란찜과 밥 끝. 그 뒤로 먹은 거 오후 2시 반 이후로 먹은 거 물. 지금 그럼 몇 시간째 굶고 있냐? 8시간 이상 굶고 있긴 하네요. 거든 8시간 넘게 지금 굶고 있긴 해요. 배고파 뒤질 것 같아요 진심으로. 배고파요. 안되겠다. 진짜 웬만하면은 방송을 오래 하려 했는데 저 너무 배고파가지고 방송을 하기 힘들 것 같아요. 저 밥 먹으러 가보겠습니다. 너무 일찍 끝내서 너무 미안해. 진짜 너무 미안해. 진심으로 너무 미안해 진짜. 웬만하면 더 있으려고 했는데 진짜 너무 배고파요. 진짜 너무 배고파가지고 안 되겠어. 기운이 안 나. 지금 억텐을 내고 있는 거거든 최대한. 억텐을 내고 있는데 이게 배에 힘이 안 들어가니까 억텐은 안 나와. 미치겠어 진짜. 먹방하자. 안돼 난 배고파가지고 방송 더 이상 못해. 일단은 저는 내일 또 올 거기 때문에 너무 많이 걱정하지 마시고 저처럼 안 드신 분들은 꼭 드세요. 제발 드세요. 진짜 밥 안 먹으니까 사람 미칠 것 같아 진짜. 배고파. 아무튼 저는 이만 가보도록 하겠습니다.
너무 일찍 가가지고 정말 미안합니다. 내일은 조금 더 오래 있어 보도록 노력하겠습니다. 아, 정말 죄송합니다. 아, 집에 밥도 없어가지고 집 뭐 먹을 수도 없어가지고 배달 시켜야 되거든요. 보도록 하겠습니다. 모두 좋은 밤 되세요. 정말 죄송합니다. 안녕.